as the TRS party is promoting the teachers to participate in right governance of the party. I request all the dignitaries to join together for the lighting of the land. I request everyone to join together for the lighting of the land, sir. Respected, today's chief guest for the Telangana Private Colleges and School Management and Staff Welfare Association. Honorable Minister Sri K.T. Ramarao Garu, respected, well known in Secunderabad area, previously contested for MLC, today Member of Parliament Sri K. Keshwara Garu, respected, the very familiar in Hyderabad city as a minister, as MLA many times, Sri Talasani Srinivas Yadav Garu, again, who contested for the MP election, Mr. Sai Garu, respected, the Mehboob College Society President, MP Ravindranath Garu, he is the chief editor of Deccan Chronicle previously. Aina kalam chana balanga undedappudu. Respected Dr. Prem Narayan Garu, Chairman SVIT, Sri Padmarao Garu, is a former President of Economic Council, Kasturba Gandhi College Chairman, many institution chairman, Mr. Padmarao Garu, respected Naresh Yadav Garu, he is the Secretary for the Mehboob College Institutions, respected Ashish Garu, he is the chairman of the Ashashri Garu, he is the chairman of Delhi Public School Group of Delhi Public School in Secunderabad, Nasharam and other engineering colleges and Pallavi Group. Respected our General Secretary, Mr. Sushil, he is the secretary of the organization, also he is the director of Pallavi Model School, Boduppal. Respected Harish Garu, the coordinator of our organization, Mr. Raj Kumar Garu, the coordinator of our nation, and the vice president of Exhibition Society, Mr. Vinay Garu, respected ex-corporator of this area, Rupa Garu, respected principals, lecturers, all the management members, teachers, students, and press,
and all the teaching and non-teaching staff, police, I welcome today's function. Today is facing a lot of problems, particularly for the women's. We have celebrated yesterday Women's Day at exhibition grounds. Our woman candidate, Surabhi Vani Devi, contesting for the MLC elections. Due to that, all the graduates we called here for interactive with the Honorable Minister Sri K.T. Ramarao Garu. He is familiar in not only in Telangana, throughout India and in the world also. I think you have watched recently in the TVs with the MNC people. Today, our state is a new state, baby of 6.5 years. Even though our state is safe with the T-Team, C-Team, with electricity, education, medical aid, most of the principals, lecturers, in the COVID period also, just now asked our Honorable Minister, in COVID period, what is your program? Sir, all the principals and staff, they worked very hard from the home, online classes. I appreciate all the principals and staff and our institutions of here. Particularly, they have seen that they have to look after their family, their children, their grandparents, and their in-laws, etc. Even though I appreciate all the colleges, I know all the schools, they have conducted perfectly in the COVID period for the Zoom classes with the students. I congratulate and also ask one question. Everybody has got the salaries. Yes, our team got the salaries every month with the percentage of 80, 90 and 100%. This I also told. It is true? It is true, not? Yes, yes. We have given, sir, for our institution. So, today, fees you are not getting. Okay, fees we definitely will ask the government to pay. Today, iroju nijanga, mana adrushtanga bhavinchale, mana bharata Maji Pradhani, Swargiya, P.V. Narasimharao Garu, Vali Sanskaranalu, ee deshamlone kaakunda, prapanchamlo kuda ee roju mana Bharata deshamku chesinatuvanti sanskaranam chesinatuvanti vyakti, oka mukhyamantriga, oka kendra mantriga, oka pradhanamantriga, atanu chesinatuvanti sevalu kuda ee roju mana mukhyamantri garu KCR garu gurtinchi, samvatsaramadu paatu వారి కార్యక్రమాలు చేయడము, అదే కాకుండా పివి నరసింహారావు గారి కూతురికి ఈరోజు ఎమ్మెల్సీ టికెట్ ఇచ్చి, నిజంగా చెప్పాలంటే వాణి గారిని ఏ విధంగా గుర్తించారు, నేను మీకు తెలుసు అందరు మెంబర్షిప్ చేశాను. ఐఎమ్ సో హ్యాపీ సార్, టుడే వాణి గారికి టికెట్ ఇచ్చినందుకు నాకనెక్కువ మేము పనిచేస్తా ఉన్నాం. వెరీ వెరీ హ్యాపీ, ఏ గుడ్ సెలెక్షన్ ఫ్రమ్ ద చీఫ్ మినిస్టర్ ఫ్రమ్ ద పార్టీ, బికాస్ వాణి గారు షీఈస్ ద ఫౌండర్ ఆఫ్ మెనీ ఇన్స్టిట్యూషన్, షీఈస్ యాజ్ అ లెక్చరర్, యాజ్ అ ప్రిన్సిపల్. She have done wonderful job for the society. As a prime minister ga undi kuda vala father eppudu kuda nenu prime minister doctor ane kuda eppudu cheppukoledu, mukhyamantri ga unnappudu kuda nenu eppudu mukhyamantri ani cheppukoledu. Ee roju telangana kotta state vachindi, KCR garu enno patakalu chesesi ee rashtranni mundu tisukobothunnaru, deshamlo unnatundi rashtralakanna anni rashtralakanna mundu tisukobothunnaru. Kabatti nenu tappakunda contest chesi కౌన్సిల్లో ఉండి నేను ఇక్కడ ఉన్నటువంటి విద్యార్థులకే కానివ్వండి, నిరుద్యోగులకే కానివ్వండి, లెక్చరర్స్కే కానివ్వండి, ప్రిన్సిపల్స్కే కానివ్వండి, మేనేజ్మెంట్స్కే కానివ్వండి, నేను తప్పకుండా సీఎం గారి దృష్టికి తీసుకెళ్లి మీ సమస్యలన్నీ కూడా నేను పరిష్కారం చేస్తానని చెప్పడం నిజంగా చాలా సంతోషంగా ఉంది. ఈరోజు ఇద్దరు ముగ్గురు క్యాండిడేట్స్ ఉన్నారు. బీజేపీ క్యాండిడేట్ గెలిచినా మనకేం లాభం లేదు, వాళ్ళు అరుస్తే ఏమొచ్చేది లేదు, అవన్నీ కూడా వేస్ట్ అని చెప్పి నేను చెప్తా ఉన్నాను. అదేవిధంగా
ఈరోజు ఇండిపెండెంట్ క్యాండిడేట్స్ ఉన్నారు 93 మంది వాళ్ళంతా వేస్ట్ ఈరోజు ఒక ఇండిపెండెంట్ క్యాండిడేట్ నాకు తెలుసు ప్రొఫెసర్ నాగేశ్వరరావు గారు రెండు సార్లు గెలిచారు నా ఎంబడే 2007 లో గెలిచారు 400 ఓట్లతో నేను ఓడిపోయినాను అయినా కూడా ఆయన రెండు సార్లు గెలిచి ఈ రాష్ట్రానికి ఏం చేయలేదు ఈ ఒకటి గ్రాడ్యుయేట్స్ కూడా ఏం చేయలేదని మీకు మనం చేస్తా ఉన్నాను అదేవిధంగా రామచంద్రరావు గారు యాజ్ అడ్వకేట్ గా యాజ్ బార్ కౌన్సిల్ ప్రెసిడెంట్ గా యాజ్ ఎమ్మెల్సీగా ఒక నాయకుడుగా కూడా నిన్ననే నేను పేపర్లో చూశాను బార్ కౌన్సిల్ వాళ్ళు అడిగే ఒక కూలర్ పెట్టమంటే కూలర్ కూడా పెట్టలేనటువంటి వ్యక్తికి మనం ఓట్లేస్తామా ఒకసారి ఆలోచన చేయండి ఈరోజు వాణీదేవి గారు గెలిస్తే తప్పకుండా ఇటు మేనేజ్మెంట్సే కానివ్వండి ఇటు ఉన్నటువంటి స్టాఫ్సే కానివ్వండి తప్పకుండా మనకు మద్దతు ఉంటుంది ఆమె తప్పకుండా సాయం చేస్తారు మన కేటీఆర్ గారు ఉంటారు మన కేశవరరావు గారు ఉంటారు తలసాని గారు ఉంటారు ప్రభుత్వం ఉంటుంది కాబట్టి దయచేసి మీరందరూ కూడా ఫస్ట్ ప్రిఫరెన్స్ ఓటు సురభిదేవి గారికి వేసేసి వీళ్ళు సురభిదేవి గారిని అత్యధిక మెజార్టీ చేస్తే మన అసోసియేషన్ నుంచి తప్పకుండా నేను కూడా రెకమెండేషన్ చేసి ఏ స్టాఫ్కి ఏ ప్రాబ్లం ఉంది ఏ నిధితోకి ఏ ప్రాబ్లం ఉంది ఏ ప్రిన్సిపల్కి ఏ ప్రాబ్లం ఉంది ఏ మేనేజ్మెంట్కి ఏ ప్రాబ్లం ఉంది తప్పకుండా వాళ్ళ దృష్టికెళ్ళి ప్రభుత్వం దృష్టికి తీసుకెళ్లి వాళ్ళ సమస్యలన్నీ కూడా ముందు తీసుకెళ్లేసి వాళ్ళు సాల్వ్ చేసేందుకు మేము ముందుంటామని చెప్తూ నేను ఎక్కువ సమయం తీసుకోకుండా పెద్దలు గౌరవనీయులు మన ఈ యొక్క మహబూబ్ కాలేజ్ అధ్యక్షులు చైర్మన్ ఎంపీ రవీంద్రనాథ్ గారిని కొద్దిసేపు మాట్లాడవలసిందిగా కోరుతా ఉన్నాను గుడ్ మార్నింగ్ లేడీస్ అండ్ జెంటిల్మెన్ రెస్పెక్టెడ్ డిగ్నిటరీస్ ఆన్ ది డయాస్ ఆల్ ది లెక్చరర్స్ ప్రిన్సిపల్స్ స్టూడెంట్స్ అదర్ గ్రాడ్యుయేట్స్ ఓవర్ హియర్ I never expected that and I'll be called over here to address you all. But I felt that, you know, it is, when given an opportunity, let me talk, you know, what is my opinion regarding these elections. In fact, Vani Garu, who is the daughter of late P.V. Narasimha Rao, as you all know, you know, she is an educationist. She is running in our own institutions. Now from academics to, you know, she has entered into politics. In fact, what I felt was, I interacted, you know, with her family long, long time back. My first interaction with the PV's family was when PV Rangarao, PV's son, was my classmate in journalism. Later on, after journalism, I became a journalist. I interacted with, you know, PV Narasimha Rao when he was here in the state, when he was chief minister and all. And in fact, talks with then president, you know, Francois Mitterrand in France. So I had an opportunity of knowing him very well, and now his daughter is standing over here. But one thing, more than anything, it is very necessary that as our state government, as our leaders are all now wanting that, you know, women should be given empowered, and I think it's a very good opportunity, and the government has given an opportunity to such a good lady, and an opportunity has come for all of you to see that, you know, she gets elected and prove that women are really needed over there in every aspect. Thank you very, very much. I request Yashasvi Garu 2 minutes. I request to speak 2 minutes. గుడ్ ఆఫ్టర్నూన్ కేటీఆర్ సార్, తలసాని శ్రీనివాస్ యాదవ్ సార్, కేశవరావు సార్, ఎస్విఐటి అండ్ మహబూబ్ కాలేజ్ మేనేజ్మెంట్ అండ్ పిఎల్ శ్రీనివాస్ సార్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. ఐ హవ్ రీసెంట్లీ గాట్ టు నో దట్ ఆర్ చీఫ్ మినిస్టర్ మన తెలంగాణ ముద్దుబిడ్డ కేసీఆర్ గారికి లా డిగ్రీ కూడా మన కాలేజ్లోనే చేశారంట. సో ఇట్స్ అ ప్రౌడ్ మూమెంట్ ఫర్ ఆల్ ఆఫ్ అస్. బిఫోర్ ఐ గ్రీట్ ద ఆడియన్స్, ఐ వాంట్ టు ఆస్క్ యూ 2 questions. How many of you know who is P.V. Narasimha Rao, sir? Can you please raise your hands? Yeah, obviously our generation, our mana fathers gaani, mana grandfathers andarki telusu. Kan actually mana kids gaani, ma cousins evaru nannu adugute, they only know him as the prime minister of our country. But why or who have made him the forgotten prime minister, as they say? That is because of
Chalamandi, as Congress has named him the forgotten Prime Minister. Or who was actually behind the Industrial Revolution? Aina PM aina appudu 1991 lo Rajiv Gandhi garini champesin tarvata desham appul palaipoyi aa stage lo unde imports increase aitunde exports decrease aitunde desham appul palaina time lo I still recall his words on this occasion. Naturally, there is a long distance to go. This is not all. This is not the final solution. This is only the beginning. If you do not have a beginning, then you cannot have an end. Therefore, the journey, Mahaprasthanam, starts today after taking these decisions. I think it's a similar occasion for all of us. While TRS party has given a chance for Mr. Vani Devi ma'am for her beginning of a political career. My father always says, to teach is to touch a life. To teach is to touch a life. Mrs. Vani Surabhi Devi ma'am, she's an artist, a social activist, principal, director, and a manager of so many college institutions. What more do we need? She has been touching lakhs of lives through her academic institutions. I also take this occasion to remember our Mudda Bidda, P.V. Narasimha Rao sir, not only just of the Telugu state, but he's the true son of the soil of India. It's a shame that the country, when sir died, the All India Congress Committee office asal body ni lopal kuda iskon raniyale. But manandariki adoka adrushtam. Dunnapothula meeda varsham kurisinattu Congress vallaki enta cheppina kuda ardham kaadu. But I thank KCR sir and KTR sir for giving us an opportunity. Last year sir 100 years birthday ainappudu inta baa celebrate chesnam. In fact naaku kuda din mundu anta baa telisi telisindedi kaadu PV Narasimharao sir gurinchi. But thank you sir for giving us this opportunity. And why graduate MLC elections is very important. Monnane GHMC elections la turnout koncham low ichindani andaram anukunnam because of COVID and because not everyone is as educated as all of you guys, right? So all the teachers and the graduates, whoever is going to vote, I request the academic institutions to provide buses for them. Ma Pallavi group of institutions, Mehboob College, SVIT, andaram buses provide chestam mi andarki. Evariki vote ichina kuda mundukelli vote cheyandi. One party will win or inkok party gelustadi, but democracy undali. Democracy undalante meer elli vote cheyal compulsory. And I would like to thank everyone for giving me this opportunity. Thank you. Talasani Sai garu maatadavalsini kontha. Jai Telangana. Welcoming all the dignitaries on the stage and all the dignitaries in front of the stage. Guru Brahma, Guru Vishnu, Gurudev Maheshwara, Guru Sakshat Parabrahma, Tasmai Sri Gurave Namaha. Thank you all of you all who has educated us all along this life to come on to this dais and talk a few words regarding our candidature. Not taking much time because higher dignitaries will be addressing you all. What they have done, what you have seen, what is the stage today, what is the development graph today, what are the opportunities today, what is employment today, what was it before. Not taking all you through that, I would like to request you all, kindly please practice what democracy has given you, your first civil right to vote. Since you are all senior voters, I would like to request you all to also please communicate and aware your colleagues, your friends, that March 14 is a voting day, not a holiday. I would like you to do two things. On March 14th, remember first thing to vote. That is the constitutional right. Not taking it as a long weekend because March 11th, 12th, 13th and 14th are holidays. Kindly please come out and vote. The graduate of the country should be the front warriors to aware rest of the people for voting. Number two, select a right candidate. Out of 93 participants in this graduate election, only S. Vani Devi, Surabhi Vani Devi Gar is the only female candidate. So I request you all to continue your March 8th Women's Day until March 14th Women's Weekend. So kindly please vote for S. Vani Devi Garu. Make sure we give our honors to the great man whose reforms today we are enjoying, the financial liberty of this country due to P.V. Narasimha Rao Garu, the tall man. I would request all of you all to kindly pay honors by blessing his daughter. Vote for S. Vani Devi Garu, serial number 4. You have to do a numeric 1, not ONA 1. You're all
respected members, all voters are all senior voters. Kindly please aware all of us. Do not please take it as a long weekend holiday. Kindly please come out on March 14th. It's a voting day. The country needs you. Mostly graduates, the country needs you all the first. So come out and vote. Thank you so much. ఇప్పుడు పెద్దలు గౌరవనీయులు పార్లమెంట్ సభ్యులు కే కేశవరావు గారిని మాట్లాడవలసింది. గుడ్ మార్నింగ్ ఎవ్రీబడి. ఐఎమ్ రియల్లీ హ్యాపీ టు బి ఎంఎస్ యూ అండ్ యూ నో ద పర్పస్. లెట్ అస్ నాట్ హైడ్ ఇట్. ఐ హావ్ కమ్ హియర్ టు సీక్ యువర్ ఓట్. బట్ ఐ రియల్లీ ఫీల్ ప్రౌడ్ టు టాక్ అబౌట్ మై ఓన్ సెల్ఫ్. Whenever I see teachers, my heart goes to them for a simple reason. I have not remembered, or do I remember, your thing, your contribution. That is why we don't have a politician's day. We don't have a clerk's day. We don't have officer's day. We have 2 days. One is teacher's day, when the entire nation gets up on early morning to pay their reverences to you. And is an army day. Well, having said all this, let us now concentrate on what we have come for. I have an apology to make. That is, the candidate could not make it, although she's stuck in one of the meetings there. She should have been here, but she's not there. With that apology, I think all of you would excuse, but she's just like you. She's not any different lady. When I look at you all, I only see her in you, in education. So you have with you your own colleague contesting. This election is an important election for you, not because of there is any candidate or anything. It is because of pamphlets. When people ask her in a press conference for fighting at all, because we must sort it out things, sit down and sort out things amicably and go. That exactly is the approach of Varni Devi to all the problems, including teachers. I am conscious, because I have been an education minister of this state for a very long time. One thing I can tell you is, I know the problems of the private institutions. In those days, private institutions are not as many as they are today. But these private institutions have their problems, and the students and the parents have their problems with you. All these can be sorted out. I can tell you one thing. The kind of attitude, the approach this government has towards private institutions, sorting out problem, but the government has always been on the positive side to solve those problems. This I am CR is concerned. Our Chief Minister, like we, believe, touch the feet of elders. Today I see a lot of teachers here, but to make things very apt, I would rather say, most of you, these elections coming on 14th, come during the holiday season. We have heard that, and don't be in holiday mood. All that we can request you is to make it a point to go to the polling. That would really solve much of our who had not gone to the polling booth, and motivate them to go there. This is the second job that we can take it up. So I would rather now say, all of you are certainly graduates, said voters. Even if you are not one, my request would be, you have lot of friends who are registered. Please spare us some time wherein you would be influencing them, or where you would be motivating them, where you would be telling them, requesting them on our behalf to vote for us in this. There are 3 points I would like to say. Please don't be in a holiday mood, because it's a holiday season at that time. Please do it in the first term, voting on in the first term. 3, please also, not only you have a lot of it, each one of you at your residence, if you look right, there are 3 to 4 houses, other problems, solutions that we have with us. So these things related, my only request would be,
because I have little experience in this. I am so happy today. I have today along with me all my supporters of those days, like Ravindra, like Padma. So the same enthusiasm, same commitment, if you can lend us this time and take us to success, I shall be very thankful. Thank you very much. Telangana private colleges seminar lo gaurav mukhya atithi mari vedika adhe vidhanga SSV Malika gariki Harish Gangishetty garu Rajkumar garu vedika meedu unnatundi exhibition society vice president garu ikkadiki venchesinatundi principal graduate election lo bhaganga tappakunda graduates anta election lo paatu chaala democracy మీరందరూ అవేరే ముందుకు రావాల్సి ఉండడానికి కాదు దయచేసి కేటీ రామారావు గారు కేశవరావు గారు శ్రీనివాస్ యాదవ్ సో వి ఆర్ వెరీ హ్యాపీ టు హ్యావ్ దిస్ ఒకేషన్ అండ్ మై ఓన్లీ అపీల్ ఇస్ బికాజ్ హరీష్ గారు రాజ్ కుమార్ గారు సుశీల్ గారు ఇంకా వేదిక పైన ఉన్న రూపా గారు ఇంకా పెద్దలందరికీ వేదిక పైన ఆశీనులైన పెద్దలందరికీ వేదిక ముందు చాలా ఓపికగా చాలాసేపటి నుంచి ఉన్న గౌరవ టీచర్స్ అందరికీ పేరు పేరున టు ఆల్ ద లేడీస్ అండ్ జెంటిల్మెన్ ఇన్ ద గ్యాదరింగ్ వెరీ గుడ్ ఆఫ్టర్నూన్ అండ్ పర్టికులర్లీ టు ద లేడీస్ బిలేటెడ్ హ్యాపీ ఇంటర్నేషనల్ విమెన్స్ డే వీ కుడ్ విష్ యూ యెస్టర్డే సో ఐ థాట్ విల్ టేక్ దిస్ ఆపర్చునిటీ అండ్ గ్రీట్ యూ టుడే పెద్దలు కేశవరావు గారు శ్రీనివాస్ యాదవ్ గారు చాలా విషయాలు చెప్పారు క్యాండిడేట్ గురించి నా విజ్ఞప్తల్లో ఒకటే గత ఆరున్నర సంవత్సరాలుగా తెలంగాణ హైదరాబాద్లో ఉండేదో ఏ రకమైన పరిస్థితి ఈరోజు ఉందో ఒకసారి దయచేసి ఆలోచించాలని చెప్పి నేను కోరుతాను సరిగ్గా ఈ సమయంలో ఏడేండ్ల కిందట అప్పటికి తెలంగాణ రాష్ట్ర ఏర్పాటుకు సంబంధించిన బిల్లు పార్లమెంట్లో పాస్ అయింది ఫిబ్రవరి 18 నాడు పార్లమెంట్లో బిల్ పాస్ అయింది కానీ 2 జూన్ 2014 వరకు కొత్త రాష్ట్రం ఇంకా ఏర్పడలేదు ఆ మధ్యలో ఉండే సంధికాలంలో ఫిబ్రవరి నుంచి జూన్ వరకు చాలా చర్చలు ఏ టీవీ చూసినా ఏ పేపర్ తీసినా రోజు చర్చలు డిబేట్స్ విపరీతంగా జరిగేది అందులో ప్రధానంగా ఏముండేది అంటే సరే తెలంగాణ వచ్చింది పరిష్కారం అయిపోయింది అంటే సహజంగా మనం ఇంకా మిగిలిన సమస్యలు ఇదే రాష్ట్రంలో ఉమ్మడి రాష్ట్రంలో నేల విడిచి సాము చేయకుండా అంతరిక్ష పరిజ్ఞానం గురించి రాకెట్ సైన్స్ గురించి మాట్లాడకుండా విద్యారంగానికి సంబంధించిన వాళ్ళు కాబట్టి విద్యారంగంలో కూడా తెలంగాణ ప్రభుత్వం ఏం చేసిందో కూడా మీకు చెప్పాల్సిన బాధ్యత నా మీద ఉంది గడిచిన 6.5 సంవత్సరాలుగా విద్యారంగంలో కూడా కొన్ని ముఖ్యమైన మార్పులు తెలంగాణ ప్రభుత్వం తీసుకుని వచ్చింది తెలంగాణ రాష్ట్రం ఏర్పడకముందు రాష్ట్రంలో కేవలం 248 గురుకుల పాఠశాలలు మాత్రమే ఉండేది ఓన్లీ 248 రెసిడెన్షియల్ స్కూల్స్ కానీ తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత కొత్తగా ఒక 647 గురుకుల పాఠశాలలు పెట్టి మొత్తం దాదాపుగా 1000 పాఠశాలలకు తీసుకుని వెళ్ళి అందులో 432,000 అంటే 4,32,000 స్టూడెంట్స్కి ఒక్కొక్కరి మీద ఒక ప్రైవేట్ కాలేజీలో ప్రైవేట్ స్కూల్లో ఎట్లా అయితే ఖర్చు పెడతారో అదే పద్ధతుల్లో 120,000 రూపాయల చొప్పున ఒక్కొక్క విద్యార్థి మీద ఒక్కొక్క విద్యార్థిని మీద ప్రభుత్వమే ఖర్చు పెడుతూ వారి బట్టలు పుస్తకాలు వారి భోజనం దుప్పట్లు బోర్డింగ్ మొత్తం అన్ని వసతులు కూడా ప్రభుత్వమే చూసుకుని వారికి నాణ్యమైన విద్య అందిస్తూ భారతదేశంలో ఎక్కడా లేని విధంగా ఇంత పెద్ద ఎత్తున గురుకుల పాఠశాలలు పెట్టింది తెలంగాణ ప్రభుత్వం అనే మాట నేను ఎయిమ్స్లో ర్యాంక్స్ వస్తుంటే ఏం కావచ్చు దాదాపు కేవలం పోయిన 6 సంవత్సరాల్లో 12,800 కోట్ల రూపాయలు 12,800 crores ఆఫ్ మనీ హెస్ బీన్ డిస్బర్స్ టు మిలియన్స్ ఆఫ్ చిల్డ్రన్ టు ల్యాక్స్ ఆఫ్ చిల్డ్రన్ యాజ్ ఫీజ్ రీఇంబర్స్మెంట్ పిల్లల కోసం వారి చదువు ఆగకూడదనే ఉద్దేశంతో వారు ప్రైవేట్ ఇన్స్టిట్యూషన్లో చదువుకున్నా వారికి ఫీజు రీఇంబర్స్మెంట్ని కూడా ప్రభుత్వం అందించి పోయిన 6 సంవత్సరాలుగా 12,800 కోట్ల రూపాయలు మరి వారి కోసం ఫీజు రీఇంబర్స్మెంట్ రూపంలో అందించింది కేసీఆర్ గారి ప్రభుత్వం అది మాత్రమే కాదు భారతదేశంలో ఎక్కడా లేని విధంగా ఎవరైనా అమ్మాయి కానీ అబ్బాయి కానీ బాగా చదువుకొని నేను మరింత మెరుగ్గా చదువుకుంటాను విదేశాలకి పోతాను అక్కడ కూడా చదువుకుంటాను అంటే దేశంలో ఏ రాష్ట్ర ప్రభుత్వం కూడా ఇవ్వడం లేదు కేవలం ఒక కేసీఆర్ గారి ప్రభుత్వం మాత్రమే
डॉक्टर अंबेडकर ओवरसीज स्कॉलरशिप पेरिट महात्मा ज्योतिबा फूले स्कॉलरशिप पेरिट विवेकानंद स्कॉलरशिप पेरिट वेलादि मंदि विद्यार्थुलकु 20 లక్షల రూపాయలు ఒక్కొక్కరికి 20 లక్షల రూపాయలు చొప్పున ఇచ్చి విదేశాల్లో కూడా పోస్ట్ గ్రాడ్యుయేషన్ లు పిహెచ్డీలు చేసుకోవడానికి అవకాశం ఇస్తున్న ఏకైక ప్రభుత్వం భారతదేశంలో తెలంగాణ ప్రభుత్వం ఇంకా చెప్పాలి అంటే తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత కొత్తగా 53 డిగ్రీ కాలేజీలు ఏర్పాటు చేసుకున్నాం తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత కొత్తగా 11 పాలిటెక్నిక్ కళాశాలలు ఏర్పాటు చేసుకున్నాం ఐల్ గివ్ యు వన్ స్టాటిస్టిక్ విచ్ విల్ మేక్ యు అండర్స్టాండ్ ద కైండ్ ఆఫ్ ఇంపార్టెన్స్ Telangana government has given to teaching and students, educational institutions. Telangana rakamundu, ummadi Andhra Pradesh lo, Telangana prantham lo, 65 ellallo, appatim 65 ellallo, prabhutvalu nadipina peddalu, mottam 65 ellallo erpaatu chesindi, 5 medical college. Kevalam 5 ante 5 medical college. Kani, Telangana prabhutvam vachin tarvata, ee 6 ellallo, 65 వాళ్ళు 5 మెడికల్ కాలేజీలు పెడితే ఈ 6 ఏళ్లలో ఆ సంఖ్యను రెట్టింపు చేసి మరొక 5 మెడికల్ కాలేజీలు ఏర్పాటు చేసింది తెలంగాణ ప్రభుత్వం అనే మాట నేను మీకు విజ్ఞప్తి చేస్తాను నేను చెప్పేది ప్రైవేట్ మెడికల్ కాలేజెస్ కాదు గవర్నమెంట్ రన్ మెడికల్ కాలేజెస్ వన్ హస్ బీన్ ఎస్టాబ్లిష్డ్ ఇన్ సూర్యాపేట్ అనదర్ వన్ ఇన్ నల్గొండ ఇంకొకటి మహబూబ్ నగర్ మరొకటి సిద్దిపేట మరొకటి ఆదిలాబాద్ లో ఒక 5 కొత్తగా 65 ఏళ్లలో వాళ్ళు 5 మెడికల్ కాలేజీలు చేస్తే మా ముందున్న ప్రభుత్వాలు మేము 6 ఏళ్లలోనే కొత్తగా 5 మెడికల్ కాలేజీలు ఏర్పాటు చేశాం దిస్ గోస్ టు షో యు ద కైండ్ ఆఫ్ కమిట్మెంట్ టిఆర్ఎస్ గవర్నమెంట్ అండ్ కేసీఆర్ గారి గవర్నమెంట్ హ్యాస్ టువర్డ్స్ ఎడ్యుకేషన్ అండ్ ప్రమోటింగ్ ఆర్ చిల్డ్రన్ టు కంపీట్ విత్ ద వరల్డ్ ఇంకా ఇది మాత్రమే కాకుండా ఇందాక నేను చెప్పినట్టు చిన్న స్థాయి నుంచి అంగన్వాడీ స్థాయి నుంచి మొదలు పెడితే పోస్ట్ గ్రాడ్యుయేషన్ దాకా ఏ స్టూడెంట్ అయినా కూడా వారు మంచి పౌష్టికాహారం తినాలి అన్న ఉద్దేశంతో అంగన్వాడీకి పోతే బాలామృతం सरकार बड़ की पे गवर्नमेंट स्कूल की पे सन्न बिह्य तो भोजन मेरे को विषय चे आश्चर्य कल टीआरएस प्रभुत् गवर्नमेंट स्कूलों मिड डे मील प्रोग्रम उदन का आना आ दुड्ड बिह्य तो भोजन पेटे मन इंडल्लोड़ तीन अट्ला बिह्य तो एदोना अंतना तूतू मंत्र पेदवाड़ पिल का बटी वाले तिटार अना दुड्ड बिह्य तो भोजन पेट पैस्थिटे కేసీఆర్ ప్రభుత్వం వచ్చిన తర్వాత కొలత అనేది లేకుండా పిల్లోడు ఇంతే తినాలి ఇంత క్వాంటిటీ తినాలి అని లేకుండా అది కూడా ఉండేది దేర్ వాస్ ఎ రేషన్ ఈవెన్ ఆన్ హౌ మచ్ టు ఈట్ హౌ మచ్ యు షుడ్ ఈట్ అది కూడా తీసేసి క్యాప్ తీసేసి సన్న బియ్యంతో నాణ్యమైన భోజనం ముఖ్యమంత్రి మనవడు మనమరాలు ఏ బియ్యంతో భోజనం చేస్తారో అదే బియ్యంతో ఈ రోజు పేదింటి బిడ్డల కడుపు నిండా భోజనం పెడుతున్న సంస్కారవంతమైన ప్రభుత్వం తెలంగాణ ప్రభుత్వం అనే మాట నేను మీకు సందర్భంగా విజ్ఞప్తిస్తాను సో చెప్తూ పోతే ఎడ్యుకేషన్ రంగంలోనే ఇంకా నేను చాలా చెప్పొచ్చు ఇంకా చాలా మంది ఇక్కడ మీరంతా టీచర్స్ కాబట్టి బేసిక్ గా మీకు ఇందాక నేను రాగానే పిఎల్ శ్రీనివాస్ గారిని అడిగిన శ్రీనివాస్ గారు మీరు కోవిడ్ టైంలో కరోనా టైంలో లాక్డౌన్ టైంలో బికాజ్ యు ఆర్ కాలింగ్ యువర్ సెల్ఫ్ తెలంగాణ ప్రైవేట్ కాలేజెస్ అండ్ స్కూల్ మేనేజ్మెంట్ అండ్ స్టాఫ్ వెల్ఫేర్ అసోసియేషన్ అన్నారు మరి నాకైతే చాలా మంది మెసేజ్లు పంపిస్తూ ఉంటారు సోషల్ మీడియాలో ప్రైవేట్ స్కూల్ టీచర్స్ పంపుతూ ఉంటారు అన్నా మాకు శాలరీస్ రాలేదు మాకు సహాయం చేయండి అని చెప్పి చాలా మంది చెప్తుంటారు మీరు ఇచ్చారా నిజంగా అని అడిగిన అడితే ఇచ్చామన్న అన్నారు కానీ ఆయన అడుగుతున్నప్పుడు కింద రెస్పాన్స్ నేను చూస్తా ఉన్నా దట్స్ ఆల్ రైట్ డోంట్ బదర్ ఐ నో వి ఆల్ వెంట్ త్రూ వాట్ ఎవర్ వి వెంట్ త్రూ నేనేమన్నా అంటే ఐఎమ్ నాట్ బ్లేమింగ్ ఎనీబడి సీ దిస్ ఇస్ అ మీకు కూడా అర్థం కావాలి కాబట్టి చెప్తా ఉన్నా ఇట్స్ సైక్లికల్ ప్రాబ్లం నేను వాళ్ళని కూడా బ్లేమ్ చేయలేను ఎందుకంటే స్కూళ్ళు మూత పెట్టింది మేము గవర్నమెంట్ ఎందుకు మూతపెట్టాము పిల్లలకి కోవిడ్ రావద్దు మీకు కూడా నష్టం జరగద్దు మీరు కూడా కుటుంబాలు మీకు పిల్లలు ఉన్నారు మీకు కుటుంబాలు ఉన్నాయి మీకు కోవిడ్ రావద్దు పిల్లలకి కోవిడ్ రావద్దు అనేది మా బాధ అందుకే స్కూల్స్ అన్ని కాలేజెస్ అన్ని ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్స్ అన్ని మొత్తం లాక్డౌన్ కదా సో వి లాక్డౌన్ ఎవ్రీథింగ్ అప్పుడు మేనేజ్మెంట్స్ ఏమంటాయి పిల్లలు ఫీజు కట్టకపోతే నేను జీతాలు ఎట్లా ఇవ్వాలని మేనేజ్మెంట్స్ అంటాయి మీరు మీ ప్రిన్సిపల్ని అడిగినా మీ కరెస్పాండెంట్ అడిగినా వాళ్ళు ఏమంటారు మాది కూడా హ్యాండ్ టు మౌతే కదా మాకు నెల నెల ఫీజు వస్తేనే కదా మీకు జీతాలు ఇచ్చేదని వారంటారు అందరు అల్టిమేట్గా ఇప్పుడు మీరు గవర్నమెంట్ పరిస్థితి చూస్తే తెలుగులో సామెతలు సీత కష్టాలు సీతవి పీత కష్టాలు పీతవని ఎవరి బాధలు వాళ్ళు ఇప్పుడు పోయిన సంవత్సరం మార్చిలో బడ్జెట్ పెట్టుకున్నాం సరిగ్గా ఇదే టైంలో బడ్జెట్ పెట్టుకున్నాం అటు బడ్జెట్ పెట్టుకున్నామో లేదో ఇటు కరోనా వచ్చి పడ్డది రాష్ట్ర ప్రభుత్వానికి కూడా ప్రొజెక్టెడ్ రెవెన్యూలో
మనం ప్రొజెక్ట్ చేసింది ఇఫ్ ఐ రిమెంబర్ కరెక్ట్లీ 141000 కోట్ల 180000 కోట్ల ఏదో ఉండే లాస్ట్ 180000 కోట్ల ప్రొజెక్టెడ్ రెవెన్యూ లో మనకు కూడా కోవిడ్ వల్ల లాక్ డౌన్ వల్ల అన్ని రెవెన్యూస్ బంద్ అయ్యని ప్రజలు మిగతా అన్ని పనులు బంద్ చేశారు కేవలం భోజనం చేయడం తప్ప మిగతా అన్ని పనులు ఆల్ ద అదర్ యాక్టివిటీస్ ఆల్ ఎకనామిక్ యాక్టివిటీ హస్ కమ్ టు అ స్టాండ్ స్టిల్ దాని వల్ల ఏమైంది బండ్లు కొనలేదు భూములు రిజిస్టర్ అవ్వలేదు ఫ్లాట్స్ కొనలేదు కొత్తగా మార్కెట్ లో అసలు కొన్నామంటే డబ్బులు లేవు కాబట్టి ఆల్మోస్ట్ ఒక 52000 కోట్ల నష్టం రాష్ట్ర ఖజానా కూడా వాటిల్ని మాకు రిపీటెడ్ రిక్వెస్ట్ చాలా మంది చేశారు సార్ మాకు సపోర్ట్ చేయండి ప్రాబ్లం ఇస్ ప్రైవేట్ టీచర్స్ ఎంతమంది ఉన్నారు రాష్ట్రంలో ఒక లెక్క దిద్దామంటే యు నాట్ ఫెడరేటెడ్ మీ దగ్గర ఒక ఒక లెక్క ఎంతమంది ఉన్నారు 4 లక్షలు ఉన్నారా 5 లక్షలు ఉన్నారా 10 లక్షలు ఉన్నారా వీ రియలీ డోంట్ నో ద స్టాటిస్టిక్స్ ఐ మీన్ వీ కెన్ ఫైండ్ అవుట్ ద స్టాటిస్టిక్స్ ఇట్స్ నాట్ లైక్ వీ కాంట్ బట్ ద వాల్యూమ్ ఇస్ సో హ్యూజ్ ప్రభుత్వ ఎంప్లాయీస్ ఒక 4 లక్షల మంది ఉంటే ప్రైవేట్ రంగంలో విద్యాసంస్థల్లో పనిచేస్తున్న టీచింగ్ అండ్ నాన్ టీచింగ్ స్టాఫ్ మొత్తం తీసుకుంటే 10-12 లక్షల మంది ఉన్నారు మరి 10-12 లక్షల మందికి సహాయం చేయాలి అంటే సహాయం చేస్తే కూడా మళ్ళీ మీరందరూ చదువుకున్న వాళ్ళు విద్యావంతులు మీకేమి 1000 రూపాయలు 2000 రూపాయలు సబ్సిస్టెన్స్ కింద ఇవ్వలేము ఇస్తే కనీసం మాత్రంలో ఇవ్వాలి ఇవ్వకపోతే మళ్ళీ మీరే తిడతారు మమ్మల్ని ఎందుకు ఇచ్చావు ఈ పాటి దానికే కాబట్టి వీ డిడ్ నో వాట్ టు డూ ఆనెస్ట్లీ చెప్తున్నా నేను మీకు ఇందులో దాపరికం ఏం లేదు 10-12 లక్షల మందికి ఒక్కొక్కరికి 10000 రూపాయలు చొప్పున ఇవ్వాలన్నా 10000 కోట్లు అవుతుంది ఒక్కొక్కరికి 25000 ఇవ్వాలంటే 25000 కోట్లు అవుతుంది అండ్ ద కైండ్ ఆఫ్ మనీ దట్ వాజ్ రిక్వైర్డ్ ఈ సంథింగ్ అన్ఫార్చునేట్లీ ఇఫ్ యూ రిమెంబర్ నాట్ ఓన్లీ తెలంగాణ నో అదర్ గవర్నమెంట్ ఇన్ ఇండియా ఇవాళ మా మీద పోటీ చేస్తున్న కాంగ్రెస్ మిత్రులు బీజేపీ మిత్రులు మమ్మల్ని ఇక్కడ బాధ ఇడతారు కానీ వాళ్ళు మరి ఇవాళ 20-22 రాష్ట్రాల్లో వాళ్ళు కూడా గవర్నమెంట్లో ఉన్నారు మనం అంటే ఒక టీఆర్ఎస్ గవర్నమెంట్ ఒక తెలంగాణలోనే ఉంది మరి వాళ్ళ గవర్నమెంట్ దేశంలో 20-22 రాష్ట్రాల్లో ఉన్నాయి ఏదైనా గవర్నమెంట్ ఎక్కడైనా ప్రైవేట్ టీచర్స్ని ఆదుకున్న పరిస్థితి ఉందా ఎందుకంటే ఎవరి చేతుల్లో ఏమీ లేదు ఏదో చిన్నగా నెలకి ఆ లాక్డౌన్లో 1500 రూపాయలు లేదా ఇంకోటి చిన్న సబ్సిస్టెన్స్ కింద నామమాత్రంగా ఎవరూ బాధపడకూడదు కనీసం అనే ఉద్దేశంతో చేయడం జరిగింది తప్ప ఇంతకంటే ఎక్కువ చేసే పరిస్థితి నిజంగా కూడా లేకపోయింది అంతే తప్ప మిమ్మల్ని ఏదో మీ మీ గొంతులు వినబడకనో మీ అరుపులు వినబడకనో కాదు వీ కీప్ సీయింగ్ ఆల్ ది న్యూస్ ఐటమ్స్ దట్ గెట్ రిపోర్టెడ్ సో హౌ మెనీ పీపుల్ హ్యాడ్ టు మూవ్ టు ఆల్టర్నేట్ ప్రొఫెషన్స్ ఇన్ఫ్యాక్ట్ చాలామంది స్కూళ్ళు బంద్ అయినప్పుడు ఎందుకంటే కుటుంబాన్ని మెయింటైన్ చేయాలి పిల్లలు ఉన్నారు వాళ్ళను కాపాడుకోవాలి కాబట్టి చాలామంది I've seen reports of people switching to menial jobs also. But I think ultimately, aalochistunnappudu matram, I think we're slowly but steadily recovering. Ippudu chuste Maharashtra lo COVID cases perugutunnayi antunnaru, Karnataka lo perugutunnayi antunnaru gaani, fortunately Telangana lo marigiru. Ippudaithe room lo kuda chaala mandi masks lu kuda eskoledu antane, either you got vaccination or meeku baaga dhairyam vachindi lekapothe. Tagindi kontha confidence perigindi. Idivaraku leni paristhithi aithe kontha vachindi. Naa request endante ఇతరుల మీద దుమ్మెత్తిపోయడం చాలా ఈజీ నువ్వు ఫలానా పని చేయలేదు అని ఈజీగా పాయింట్అవుట్ చేయొచ్చు చేసిన పని మా ప్రత్యర్థులు ఎలాగో చెప్పరు మేము చేసిన పని కానీ మీరు ఈసారి ఎవరైనా వచ్చి మిమ్మల్ని అడిగితే ఈ ప్రభుత్వం మిమ్మల్ని ప్రైవేట్ టీచర్లను ఆదుకోలేదు అని కాంగ్రెస్ మిత్రులు బీజేపీ మిత్రులు అడిగితే వారిని అడగండి 20-25 రాష్ట్రాల్లో మరి మీరున్నారు కదా స్వామి ఎక్కడన్నా చేశారా మీరు ఒక న్యాయపాయస ఎక్కడన్నా ప్రైవేట్ టీచర్లకు ఇచ్చిండ్రా కొన్ని టీఆర్ఎస్ వాళ్ళు ఇవ్వలేదని తిరుగుతున్నారు మీరు ఇచ్చిండ్రా మీ గవర్నమెంట్ ఇచ్చిందా ఎక్కడన్నా మరి వారు ఇవ్వకుండా మనం మమ్మల్ని తిట్టడం అన్యాయమే కదా వారు ఇచ్చి మాకు చెప్పాలి కదా దయచేసి ఐ రిక్వెస్ట్ యూ టు కైండ్లీ థింక్ అబౌట్ దిస్ రెండోది కూడా నేను మీకు చెప్పాలి సరే మీరు ఒక్క నిమిషం టేక్ ఆఫ్ ద హ్యాట్ ఆఫ్ బీయింగ్ అ ప్రైవేట్ టీచర్ ఆర్ యునో బీయింగ్ ఇన్ టీచింగ్ ప్రొఫెషన్ ప్లీజ్ థింక్ లైక్ అ సిటిజన్ ఆఫ్ తెలంగాణ ఫర్ అ ఫ్యూ మినిట్స్ దయచేసి ఒక్క నిమిషం ఆలోచించండి ఈ కేంద్ర ప్రభుత్వం ఎవరైతే ఈరోజు వారి అభ్యర్థిని మా మీద నిలబెట్టిందో ఎవరైతే ఈరోజు వారు మాకు వ్యతిరేకంగా ప్రచారం చేస్తూ ఉన్నారో భారతీయ జనతా పార్టీ మిత్రులు కానీ కాంగ్రెస్ పార్టీ మిత్రులు కానీ ఇంకొకరు కానీ మేమేం చేశానో నేను ఇప్పుడే మీ ముందు కొంత చెప్పాను ఇంకా చెప్పాలంటే చాలా చెప్పొచ్చు 6 ఏళ్లలో మంచినీళ్ళు బాగైనాయి ఇరిగేషన్ బాగైంది తెలంగాణలో ఈరోజు అప్పుడెప్పుడు మహాకవి దాశరథి గారు అన్నారు మా తెలంగాణ కోటి రతనాల వీణ అన్నారు కానీ ఈరోజు కేసీఆర్ గారి నాయకత్వంలో కోటి రతనాల వీణ మాత్రమే కాదు 1.5 కోట్ల ఎకరాల మాగాణగా తెలంగాణ మారింది అంటే 1 లక్ష కోట్ల పంట పండుతోంది అంటే తెలంగాణ దేశానికే ధాన్య భాండాగారంగా మారింది అంటే ఇది మనకు గర్వకారణం కాదా దయచేసి మీరు ఆలోచించండి ఇక్కడ కూర్చున్న వాళ్ళకు కూడా చాలామందికి ఏదో రకమైన కనెక్షన్ గ్రామాలతో ఉండొచ్చు మీ తల్లులు కానీ తండ్రులు కానీ మీకు సంబంధించిన వాళ్ళు కానీ గ్రామాల్లో వ్యవసాయ పనుల్లో ఉండొచ్చు లేదా వ్యవసాయంలో నిమగ్నమై ఉండొచ్చు మీకు కూడా కొంతమందికి ఇక్కడ భూములు కూడా ఉండవచ్చు
భారత దేశంలో ఎక్కడా లేని విధంగా ఈ రోజు శరవేగంగా సాగునీటి ప్రాజెక్టులు కట్టిన వలసల జిల్లాగా పేరుపడ్డ మహబూబ్ నగర్ జిల్లాలో కేవలం 3 ఏళ్లలో 10 లక్షల ఎకరాలకు నీళ్లు ఇచ్చి రివర్స్ మైగ్రేషన్ స్టార్ట్ అయ్యే విధంగా ఒక అద్భుతమైన కార్యాచరణ చేసిన పక్కనే ఉన్న నల్లగొండ జిల్లాలో 65 ఏళ్లలో 2 లక్షల మంది ఫ్లోరోసిస్ వ్యాధిగ్రస్తులను మా ముందున్న ప్రభుత్వాలు తయారు చేస్తే మేము 3 ఏళ్ల సమయంలోనే ఒక్కంటంటే ఒక్క ఊర్లో కూడా ఫ్లోరిన్ లేకుండా చేసినా అది కేసీఆర్ ప్రభుత్వం గంత కాదా అని నేను అడుగుతాను. ఇది కాదా తెలంగాణ విజయాలు కావా? ఇస్ దిస్ నాట్ సంథింగ్ దట్ వీ షుడ్ బి ప్రౌడ్ ఆఫ్ ఎస్ సిటిజన్ ఆఫ్ తెలంగాణ? మనం ఒక్క నిమిషం టీచర్ అనే అంశాన్ని పక్కన పెట్టి, ఒక్క నిమిషం ఎడ్యుకేటర్స్ అనే అంశాన్ని పక్కన పెడితే, యాజ్ అన్ ఆర్డినరీ సిటిజన్ ఆఫ్ తెలంగాణ, ఫర్గెట్ ఫర్ అ మినిట్ దట్ ఐఎమ్ ఎ మినిస్టర్, ఐఎమ్ రిప్రజెంటింగ్ ఎ స్టేట్ అండ్ యు ఆర్ అన్ ఎడ్యుకేటర్ హు సిటింగ్ ఆన్ అదర్ సైడ్ ఆఫ్ ద ఆయిల్. ఒక సగటు తెలంగాణ మనిషిగా ఈ 6, 6.5 సంవత్సరాల్లో తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత మనకి లాభం జరిగిందా నష్టం జరిగిందా దయచేసి మీరు ఆలోచించేయండి. ఈరోజు హైదరాబాద్లో ఒక సీ టీమ్స్ పెట్టుకున్నా, హైదరాబాద్లో 5 లక్షల సీసీ కెమెరాస్ పెట్టుకుని సేఫ్ సిటీగా, సేఫెస్ట్ సిటీగా ఇండియాలో చేసుకున్నా, ఏ నగరంలో లేనంత పెద్ద మొత్తంలో పోలీసింగ్ చేసి ఈరోజు లా అండ్ ఆర్డర్ని ఎఫెక్టివ్గా మెయింటైన్ చేసినా, దానివల్ల ఈరోజు ఒక అమెజాన్ వచ్చినా, ఒక యాపిల్ వచ్చినా, ఒక గూగుల్ వచ్చినా, ఒక అమెజాన్ వెబ్ సర్వీసెస్ వచ్చినా, ఇట్లాంటి అంతర్జాతీయ కంపెనీలన్నీ హైదరాబాద్కి వస్తున్నాయి అంటే ఇది ఆషామాషిగానే జరుగుతూ ఉందా? ఊరికే అయిపోతాయా? ఒక పెద్ద పెద్ద కంపెనీస్ వచ్చినప్పుడు, ఇంటర్నేషనల్ రెప్యూటెడ్ కంపెనీస్ వచ్చినప్పుడు బెంగళూరు పోవచ్చు, చెన్నై పోవచ్చు, ముంబైకి పోవచ్చు, ఢిల్లీకి పోవచ్చు, ఇండియాకే రావాలి అనుకుంటే ఎన్నో సిటీస్ ఉన్నాయి. ఎందుకు వస్తున్నారు తెలంగాణకి, హైదరాబాద్కే? అసలు పెట్టుబడులే రావన్న తెలంగాణకి పెట్టుబడులు ఎందుకు వస్తున్నాయి? బికాస్ ఆఫ్ 2 థింగ్స్, ఏబుల్ లీడర్షిప్ ఇన్ ద ఫార్మ్ ఆఫ్ కేసీఆర్ అండ్ స్టేబుల్ గవర్నమెంట్ విచ్ కెన్ ట్యాకిల్ వైటల్ ఇష్యూస్ లైక్ లా అండ్ ఆర్డర్. ఈ రెండు ఉండడం వల్ల ఈరోజు ఉపాధి అవకాశాలు పెరుగుతూ ఉన్నాయి. మా మీద మాట్లాడే మిత్రులు చాలా మాట్లాడతారు, మమ్మల్ని అన్నారు మీరు ఎంప్లాయ్మెంట్ నోటిఫికేషన్ ఇవ్వలేదన్నారు. ఇక్కడ కూర్చున్న మిత్రులకి, ఎందుకంటే మీరు అందరూ కూడా ఎడ్యుకేటెడ్, చాలామంది ఇన్ఫ్యాక్ట్ ఒకవైపు గవర్నమెంట్ నోటిఫికేషన్లు వస్తాయేమో అని ప్రిపేర్ అవుతూ ప్రైవేట్ సెక్టర్లో జాబ్ చేసే వాళ్ళు కూడా ఉంటారు. అందుకోసం, వారి కన్సంప్షన్ కోసం కూడా నేను చెప్తా ఉన్నాను. ఈ ప్రభుత్వం వచ్చిన తర్వాత నేను మొన్ననే ఒక వైట్ పేపర్ రిలీజ్ చేసినాను, ఒక శ్వేతపత్రం విడుదల చేసి, ఈ ప్రభుత్వం కేసీఆర్ ప్రభుత్వం వచ్చిన తర్వాత ఏ రకంగా గవర్నమెంట్ సెక్టర్లో తెలంగాణ పబ్లిక్ సర్వీస్ కమిషన్ ద్వారా 32,000 ఉద్యోగాలు, అదే రకంగా పోలీస్ రిక్రూట్మెంట్ బోర్డు ద్వారా 32,000 ఉద్యోగాలు, జెన్కో ద్వారా, సింగరేణి ద్వారా, ఇతర ప్రభుత్వ శాఖల ద్వారా, ప్రభుత్వ రంగ సంస్థల ద్వారా మేము 132,779 ఉద్యోగాలు, 1,32,799 మందికి యువకులకి ఉద్యోగాలు కల్పించామో లెక్కతో సహా నేను చెప్పాను. అప్పటిదాకానేమో ఒక్క ఉద్యోగం ఇవ్వలేదన్నారు మా మిత్రులు, మా ప్రతిపక్ష మిత్రులు. కానీ ఎప్పుడైతే మేము లెక్కలతో సహా బయటపెట్టామో అప్పటి నుంచి మరి మిగతా ఖాళీల సంగతి ఏందని అడుగుతున్నారు. పర్వాలేదు, అడగవచ్చు, తప్పేం లేదు, అడగకూడదని నేనేం అంటలేదు. తప్పకుండా ఇంకో 50,000 నోటిఫికేషన్ కూడా తొందరలో రాబోతోంది, అది కూడా జరుగుతుంది. కానీ మాట్లాడే ముందు ఏ మిత్రులైతే మమ్మల్ని దూషిస్తున్నారో, ఏ మిత్రులైతే మమ్మల్ని మాట్లాడుతున్నారో, మరి వాళ్ళు ఏం చేశారో కూడా చెప్పాల్సిన బాధ్యత నా మీద ఉంది కదా. మాకంటే ముందున్నది కాంగ్రెస్ ప్రభుత్వం, 10 ఏళ్ళున్నది, 2004 నుంచి 2014 వరకు వాళ్ళే ఉన్నారు. 2004 to 2014 ద కంప్లీట్ రిక్రూట్మెంట్ బై ఆంధ్రప్రదేశ్ పబ్లిక్ సర్వీస్ కమిషన్ ఇన్ ద యునైటెడ్ స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్, 23 జిల్లాలున్న ఉమ్మడి ఆంధ్రప్రదేశ్లో మొత్తం రిక్రూట్మెంట్ జరిగిందే 24,048 ఉద్యోగాలు 10 ఏళ్లలో. అందులో తెలంగాణ వాటా 42% అనుకుంటే 24,000లో 10,000 మాత్రమే తెలంగాణ వాటా. అంటే సంవత్సరానికి 1,000 ఉద్యోగాలు వాళ్ళు కల్పిస్తే ప్రభుత్వ రంగంలో, సంవత్సరానికి 20,000 ఉద్యోగాలు 22,000 ఉద్యోగాలు కేసీఆర్ గారి ప్రభుత్వం కల్పిస్తే అయినా మీరు మమ్మల్ని నిందిస్తే ఆ నిందలు మేము భరిస్తూ మౌనంగా ఉండాలా? చెప్పకూడదా? అది చెప్తే కోపం వాళ్ళకి. ప్రైవేట్ రంగంలో, ఎందుకంటే ఏ గవర్నమెంట్ కూడా మొత్తం ఎంప్లాయ్మెంట్ అన్ఎంప్లాయిడ్స్కి అందరికీ కూడా, అది కేసీఆర్ గవర్నమెంటే కాదు, కేసీఆర్ గారి గవర్నమెంట్ కావచ్చు, మోడీ గారి గవర్నమెంటే కావచ్చు, అమెరికాలో ఉన్న జో బైడెన్ గవర్నమెంటే కావచ్చు, నో గవర్నమెంట్ ఇన్ ద వరల్డ్ కెన్ టేక్ కేర్ ఆఫ్ ఆల్ ఆఫ్ ఇట్స్ ఎంప్లాయీస్ అన్ఎంప్లాయిడ్ అండ్ బ్రింగ్ దెమ్ అండర్ గవర్నమెంట్ సెక్టర్, అది ఇంపాసిబుల్. ఎందుకంటే ఏ గవర్నమెంట్ సెక్టర్ అయినా కూడా ఒక 1% ఆఫ్ దేర్ పాపులేషన్ మాత్రమే అబ్జర్వ్ చేసుకోగలుగుతుంది, మరి మిగతా వారిని ఏం చేయాలి? ప్రైవేట్ సెక్టర్లో రెడ్ కార్పెట్ వేసి, మంచి పాలసీ పెట్టి, ఇన్సెంటివ్స్ పెట్టి, ప్రైవేట్ సెక్టర్లో మన స్కిల్డ్ టాలెంట్ ఉన్నది కాబట్టి ఇక్కడికి రండి, పెట్టుబడులు పెట్టండి అని ఆహ్వానిస్తాం. దానికోసం టీఎస్ఐపాస్ అనే విధానం తీసుకొచ్చి పోయిన 6 ఏళ్లలోనే
పదిహేను వేల పరిశ్రమలకు అనుమతులిచ్చి పదిహేను లక్షల మందికి ప్రత్యక్షంగా ఉపాధి అవకాశాలు సృష్టించి రెండు లక్షల ఇరవై వేల పెట్టుబడులు ఆహ్వానిస్తే ఇరవై వేల కోట్ల పెట్టుబడులు ఆహ్వానిస్తే అది ఏది జరగలేదన్నట్టు, ఇక్కడికి గూగుల్ రాలేదన్నట్టు, అమెజాన్ రాలేదన్నట్టు, యాపిల్ రాలేదన్నట్టు, వెల్స్పన్ రాలేదన్నట్టు నోటికొచ్చినట్టు మాట్లాడుతూ ఉన్నారు. మరి నేను అడుగుతా ఉన్నా మిత్రుల్ని, మా మీద పోటీ చేస్తున్న బీజేపీ మిత్రుల్ని, ఎన్ని మాటలు చెప్పారు మీరు, ఏమేమి మాట్లాడారు అన్నాడు రెండు వేల పద్నాలుగులో గుర్తుండాలి, దయచేసి గుర్తు తెచ్చుకోండి అందరూ కూడా. ప్రధానమంత్రి గారు స్వయంగా చెప్పినారు ఆనాడు అప్పటి, ఆనాడు అప్పుడు ఆయన గుజరాత్ ముఖ్యమంత్రి నరేంద్ర మోడీ గారు, అప్పుడు గుజరాత్ ముఖ్యమంత్రి 2013లో ఆయన మాట్లాడిన మాటలు యూట్యూబ్లో ఉన్నాయి, గూగుల్లో ఉన్నాయి, తీసి చూడండి. ఆప్కీ సర్కార్ నా కామ్ సర్కార్ హే, మన్మోహన్ సింగ్ని పట్టుకుని అన్నారు. ఆప్కీ సర్కార్ నా కామ్ సర్కార్ హే, ఆప్ హీ కి వజే సే ఆజ్ పెట్రోల్ కే దామ్ డీజిల్ కే దామ్ బఢ్తే జా రహే హైన్, ఆప్కో ఏక్ క్షణ్ భీ వహాన్ పే రహనే కా కోయీ భీ అథారిటీ నహీ హై, ఉతర్ జావో, హటా దో ఇన్కో అన్నాడు ఆయన. మరి నేను అడుగుతున్నా ఈరోజు మా సిస్టర్స్ ఇక్కడ ఉన్నారు, మోదీ గారు వచ్చినప్పుడు సిలిండర్ ప్రైజ్ ఎంత, ఈరోజు ఎంత? ఆ రోజు 400, మరి ఈరోజు 870. మరి ఇదే మోడీ గారు ఆ రోజు ఏమన్నారు, ఓట్లకి పోయేటప్పుడు ఇంట్లో సిలిండర్కు దండం పెట్టుకుని పోయి ఓటేయమన్నారు. మరి ఇప్పుడు ఎవరికి దండం పెట్టాలా? ఇప్పుడు పెట్రోల్ బంక్కి పోతే మా అన్నలు తమ్ములు ఇక్కడ ఉన్నారు, పెట్రోల్ బంక్కి పోతే అక్కడ మోడీ గారు బొమ్మ ఉంది, ఇట్లా ఆయనకు దండం పెడుతున్నారు బాబు అని. సెంచరీ కొట్టేసింది పెట్రోల్, మరి ఎవరికి చెప్పాలి? ఇప్పుడు మోడీ గారు అప్పుడు అన్నారు జీడీపీ పెంచుతాను నేను దేశాన్ని అన్నారు, నిజమేనేమో అనుకున్నాం. గ్యాస్ డీజిల్ పెట్రోల్ అయితే పక్కా పెరిగింది, 100% పెరిగింది, పెరగంది ఏమీ లేదు. మళ్ళీ ఇవాళ వాళ్ళే ఉల్టా దబాయించి మాట్లాడతారు, వాళ్ళే ఉల్టా దబాయిస్తారు. ఇన్ని మాటలు అన్నారు కయ్యా మీరు చెప్పండి అయ్యా అంటే వాళ్ళన్న వాళ్ళ లైన్ ఒకటే, దేశం కోసం ధర్మం కోసం. ఏ దేశం కోసం ఏ ధర్మం కోసం? సిలిండర్ పెరిగితే దేశం కోసం ధర్మం కోసం, గ్యాస్ పెరిగితే దేశం కోసం ధర్మం కోసం, నోటికి ఏదొస్తే అది. ఇదే మోడీ గారు ఏమన్నారు అన్నాడు, మీరందరూ గుర్తు తెచ్చుకోండి దయచేసి, ఇదే భారతీయ జనతా పార్టీ నాయకులు, ఆప్ సభీ భాయ్యో మిత్రో ధన్ ధన్ జన్ ధన్ ఖాతా ఖోలో మే ధన్ ధన్ 15 లక్షలు దేతం అన్నాడా లేదా? అబద్ధం చెప్తున్నాడా నేను అన్నాడా? మరి ఎంతమందికి వచ్చింది ఇక్కడ 15 లక్షలు? కేశవరావు అంకుల్కి ఏమైనా వచ్చిందా? నాకైతే వచ్చినాయి 15 లక్షల తిట్లు వచ్చినాయి సోషల్ మీడియాలో. 15 లక్షలు దేతం అంటే నేను పైసలేమో అనుకున్నాను, 15 లక్షలు తిట్లు వచ్చినాయి సోషల్ మీడియాలో. మాట్లాడితే తిడతారు బీజేపీలు. అరే సమాధానం చెప్పండి అయ్యా, మీరే కదా అన్నారు అంటే సమాధానం రాదు. మళ్ళీ ఏమన్నంటే గట్టిగా అంటే ఇండియా పాకిస్తాన్ బిన్ లాడెన్ బాబర్ అక్బర్, బాబర్ ఎవడు అక్బర్ ఎవడు బిన్ లాడెన్ ఎవడు, వానికి మనకేం సంబంధము, మేమేం అడుగుతున్నాం మీరేం చెప్తున్నారు. శంకరాచార్యులకి బోడిగుండికి ఏమంటారు చూడు, మోకాలికి శంకరాచార్యులకి ముడిపెట్టినట్టు ఇష్టం వచ్చినట్టు ఏది పడితే అది నోటికి ఎంత వస్తుంది అంతే. నేను అడిగాను మమ్మల్ని అంటున్నారు కదా ఎంప్లాయ్మెంట్ మీద ప్రైవేట్ సెక్టర్లో, మీరేమన్నారు అన్నాడు, హర్ సాల్ 2 కరోడ్ లోగోకు ఎంప్లాయ్మెంట్ దేంగే. నేను చెప్పలేదు, మోడీ గారు చెప్పారు. మోడీ గారిని మొన్న అడిగినారు అయ్యా మరి సంవత్సరానికి 2 కోట్ల ఉద్యోగాలంటే, ఒక జర్నలిస్ట్ అడిగింది ఇంటర్వ్యూలో, మరి 6.5 ఏళ్ళు అయింది 12 కోట్ల ఉద్యోగాలు రావాలి కదా, ఏవి సార్ అని అడిగింది. ఏమంటారు తెలుసా మోడీ గారు, ఆజ్ ఆప్ కహీ ఏక్ దఫ్తర్ చలే గే యా కోయి ఏక్ స్కూల్ చలే గే, బాహర్ ఆప్ కో ఏక్ పకోడీ బండి వాలా మిలేగా, వో భీ దిన్ మే 400 కమాతా హై, ఘర్ లే జాతా హై అప్నా బీవీ బచ్చో కా దేఖ్భాల్ కర్తా హై, క్యా యే ఎంప్లాయ్మెంట్ నహీ హై క్యా? నేను పకోడీ బండి నడపడం తప్పంటలేదు, మిర్చి బజ్జీల బండి నడపడం తప్పంటలేదు, ఇడ్లీ బండి నడపడం తప్పంటలేదు, ఐస్ క్రీమ్ బండి నడపడం కూడా తప్పంటలేదు, ఛాయ్ అమ్మడం కూడా తప్పంటలేదు, మంచిదే. సెల్ఫ్ రెస్పెక్ట్తో ఎవరి కుటుంబాన్ని వారు పోషించుకోవడం మంచిదే, కానీ అది మన అకౌంట్లో వేసుకోవడం మాత్రం తప్ప కాదా? అది కూడా నేను ఇచ్చిన జాబ్ అంటే ఇది ఎక్కడ లెక్క? ఆ లెక్కకు వస్తే మరి ఇప్పుడు మహబూబ్ కాలేజ్ బయట కూడా బఠానీలు పల్లీలు మెట్టలు చాలామంది ఉన్నారు, వాళ్ళందరికీ తెలంగాణ గవర్నమెంట్ ఉద్యోగాలు ఇచ్చింది, నేను చెప్పాలనా? ఎట్లుంటుందంటే కథ వీళ్ళది, బాత్ కరోడోమే బాతే కరోడోమే కామ్ జోహే పకోడోమే. అరే పకోడీ లేచిన పకోడీ బజ్జోడు మిర్చి బజ్జోడు ప్రతివాడికి నేనే ఉద్యోగం ఇచ్చినా అంటే ఇక మరి మేము కూడా చాలా చెప్పవచ్చు. ఆ లెక్కకు వస్తే ఇంకా చాలా ఉన్నాయి చెప్తే. 15 లక్షలు అన్నారు, నల్లధనం డీమానిటైజేషన్ చేశారు, పెద్ద నోట్ల రద్దు చేశారు. ఎందుకు చేశారు మోడీ గారు అంటే కాలాధన్ వాపస్ లాయింగే అన్నారు మొదలు.
కాలాదన్ వాపస్ ఎక్కడొచ్చిందో నాకైతే తెలుసు కానీ ఇక్కడికి వెళ్ళి చాలా మంది వేరు విజయ్ మాల్యా వేండు నీరవ్ మోడీ వేండు ఇంకెవడో చోక్సీ వేండు వాళ్ళు మాత్రం బయటికి పోయినారు తప్ప పెద్ద పెద్దోళ్ళు నల్ల కుబేరులు నల్లధనం అయితే వెనక్కి రాలే నాకు తెలుసు మరి వచ్చింటే ఏమన్నా అక్కడ వచ్చిందేమో మనకు తెలియదు మనకైతే రాష్ట్రానికైతే వీలే అదొకటే కాదు ఏ ప్రశ్న అడిగినా ఏది సూటిగా అడిగినా సమాధానం రాదు ఉల్టా దబాయింపులు హుంకరింపులు ఇవి తప్ప ఇలా రాదు ఇంకొక విషయం మీకు చెప్పాలి మీరందరూ ఎడ్యుకేషనల్ ఫీల్డ్లో ఉన్నారు పోయిన 6.5 సంవత్సరాలుగా తెలంగాణకు ఒకసారి కాదు 10 సార్లు అడిగాం ప్రైమ్ మినిస్టర్ని సీఎం గారి నుంచి మొదలు పెడితే మంత్రులను మేము మంత్రులుగా స్టేట్ మినిస్టర్స్గా మేము అందరం అడిగాం ఒక ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ మేనేజ్మెంట్ మంజూరు చేయండి హైదరాబాద్ కోసం హైదరాబాద్ ఇస్ అన్ ఇంపార్టెంట్ సిటీ ఇన్ ద కంట్రీ అని అడిగితే దేశంలో పోయిన 6 సంవత్సరాల్లో బీజేపీ ప్రభుత్వం వచ్చిన తర్వాత కొత్తగా 7 ఐఐఎంస్ మంజూరు చేశారు మనకి ఎన్ని వచ్చాయో తెలుసా 0 మాకు నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ డిజైన్ ఇవ్వండి అల్టిమేట్గా డిజైన్ లీడ్స్ టు ఇన్నోవేషన్ డిజైన్ లీడ్స్ టు ప్రోడక్ట్ డెవలప్మెంట్ కాబట్టి నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ డిజైన్ ఇవ్వండి అంతకంటే ముందు హైదరాబాద్లో ఉన్న నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ డిజైన్ని మీరు ఆంధ్రప్రదేశ్కి తరలించారు మాకంటూ ఒక ఎన్ఐడి ఇవ్వండి అంటే పోయిన 6 సంవత్సరాల్లో కొత్తగా 5 ఎన్ఐడీలు మంజూరు చేసినారు మనకి ఎన్ని వచ్చాయో తెలుసా 0 ఆల్ ఇండియా ఇన్స్టిట్యూట్స్ ఉంటాయి ఐసర్ అని ఉంటుంది ఐఐఎస్ఈఆర్ సమ్ ఆఫ్ యూ మే బీ అవేర్ సైన్స్ ఇన్స్టిట్యూట్ మాకు ఐసర్ ఇవ్వండి మా పిల్లలకి సైన్స్ అండ్ టెక్నాలజీ రంగంలో అవకాశం వస్తుంది అంటే భారతదేశంలో కొత్తగా 2 ఐసర్లు మంజూరు చేశారు మనకెన్ని వచ్చాయో తెలుసా 0 నవోదయ పాఠశాలలు ఇవ్వండి తెలంగాణలో ఒక్కటి కూడా ఇవ్వలేదు కొత్త రాష్ట్రం వచ్చిన తర్వాత అని అడిగినాం భారతదేశంలో 82 మంజూరైనాయి నవోదయ పాఠశాలలు మనకెన్ని వచ్చాయో తెలుసా 0 మెడికల్ కాలేజీలు అడిగాం రాష్ట్ర ప్రభుత్వం ఒక 5 మెడికల్ కాలేజీలు పెట్టింది కానీ వీ నీడ్ మోర్ డాక్టర్స్ టు ప్రిపేర్ ఫర్ ద నెక్స్ట్ పాండమిక్ ఆర్ ప్రిపేర్ ఫర్ ద నెక్స్ట్ హెల్త్ కేర్ కాబట్టి మెడికల్ కాలేజీలు ఇవ్వండి ఒక 7 ఇవ్వండి అని అడిగాం భారతదేశం మొత్తంలో 6.5 సంవత్సరాల్లో మొన్నటికి మొన్న మంజూరు చేశారు 157 న్యూ మెడికల్ కాలేజెస్ హావ్ బీన్ శాంక్షన్డ్ తెలంగాణకు ఎన్ని వచ్చాయో గెస్ చేయండి కెన్ సంబడి గెస్ థ్యాంక్ యూ 0 నాట్ ఈవెన్ 1 మేడం ఐఎమ్ సారీ 0 మరి నేనేమన్నా అంటే ఆర్ వి నాట్ పార్ట్ ఆఫ్ ఇండియా సబ్కా సాత్ సబ్కా వికాస్ టీమ్ ఇండియా స్లోగన్స్ ఆర్ వెరీ నైస్ పని కావద్దా కింద ఇండియాలో లేమా మనము మనకిస్తే ఇండియాకి ఇచ్చినట్టు కాదా తెలంగాణకు సాయం చేస్తే ఇండియాకి ఇచ్చినట్టు కాదా ఇంకా ఇవ్వరు ఇక మీకు ఇక్కడ ఉన్న గవర్నమెంట్తో పడది పొలిటికల్గా కాబట్టి ఇయ్యరు ఇయ్యకపోగా నీళ్ళు కూడా మళ్ళీ మీదకి వెళ్ళి ఎగరడం దుంకడం హుంకరించడం ఆయన వస్తారు అమిత్ షా గారు వచ్చి హమ్నే ఆపో 1,00,000 కరోడ్ రూపాయ దియా అంటాడు అరే కహా కిస్కో దియా ఆప్నే మే ఆపో ఏక్ బాత్ బతానా చాతా హూం పోయిన 6 సంవత్సరాల్లో తెలంగాణ పౌరులుగా మనందరం ఆల్ ఆఫ్ అస్ 4 crore పీపుల్ ఆఫ్ తెలంగాణ మనందరం పోయిన 6.5 సంవత్సరాల్లో కేంద్ర ప్రభుత్వానికి ట్యాక్సెస్ రూపంలో కట్టింది అది ఇన్కమ్ ట్యాక్స్ కావచ్చు ఇంకో ట్యాక్స్ కావచ్చు మన జిఎస్టీ కావచ్చు ఇంకోటి కావచ్చు మనం ట్యాక్సెస్ రూపంలో కట్టింది 272,000 కోట్ల రూపాయలు 2,72,000 crore రూపీస్ హ్యావ్ బీన్ పెయిడ్ బై ద పీపుల్ ఆఫ్ తెలంగాణ టు గవర్నమెంట్ ఆఫ్ ఇండియా డూ యూ నో హౌ మచ్ వీ గాట్ బ్యాక్ ఇన్ లాస్ట్ 6 ఇయర్స్ 1,40,000 crores అంటే 272,000 కోట్లు మనం కడితే మనకు వాపసు వచ్చింది వివిధ కేంద్ర పథకాల రూపంలో 140,000 కోట్లు రూపాయి పోతే వాపసు ఆటానా వచ్చింది మరి ఎవరు ఎవరికి ఇచ్చినట్టు కిస్కో కిస్నే క్యా దియా అగర్ ఆజ్ తెలంగాణ ఈ దేశ్ కి తరక్కీమే అగర్ జిమ్మేదారీ సే అగర్ కాంట్రిబ్యూట్ కర్ రహా హై తో అచ్చి బాత్ హై ఇస్సే హమే కోయి శికాయత్ నహీ హై హమ్ యే నహీ మాన్తే హై హమ్ యే నహీ కహ రహే హై కి క్యూంకి హమ్నే ఆప్కో 2,72,000 కరోడ్ దియా తో సారా పైసా వాపిస్ దో హమ్ యే నహీ కహ రహే హై హమ్ హిందుస్తానీ హై ఔర్ ఫఖర్ కే సాత్ హమ్ యే మాన్తే హై కి తెలంగాణ కే ఆజ్ నాగరిక్ హోనే కే నాతే అగర్ ఆప్కే పిచడే ఇలాఖా జో హై ఉత్తర్ ప్రదేశ్ హో బిహార్ హో మధ్య ప్రదేశ్ హో యా కహీ ఔర్ హో జహాన్ పే ఆజ్ ఆప్కి రాజ్ చల్తీ హై అగర్ ఉస్ రాజ్ కి తరక్కీ మే హమారీ భాగీదారీ హై ఏ ఆప్ అగర్ ఏక్ బార్ కహే తో అచ్చి బాత్ హోగి అమిత్ షా ఇక్కడికి వచ్చినప్పుడు తెలంగాణ ప్రజలకు దండం పెట్టి ధన్యవాదాలు చెప్పాలా అయ్యా మీరు దేశంలో ఇతర వెనకబడ్డ రాష్ట్రాల కోసం మీరు మీ వంతు కృషి చేస్తున్నారు మీరు డబ్బులు ఇస్తున్నారంటే
సంతోషపడతాం. అంతేగాని ఇక్కడికి వచ్చి హమ్నే ఆప్కో దియా, కిస్నే కిస్కో దియా, అగర్ లేన్ దేన్ కి బాత్ ఆతీ హై తో తెలంగాణానే ఆప్కో దియా. ఈ మాట అంటే కోపం, మళ్ళీ ఏమైనా గట్టిగా అంటే మళ్ళీ ఇండియా పాకిస్తాన్ హిందూ ముస్లిం బిన్ లాడెన్ అక్బర్ బాబర్ దేశం కోసం ధర్మం కోసం. నేను అడుగుతా ఉన్నా దయచేసి ఆలోచించండి, తొందరపడకండి. ఇప్పుడు ఈ ఎలక్షన్లో ఒక ఆయన ఉన్నారు బీజేపీ ఆయన, ఆయన ఏమంటున్నారు, ప్రశ్నించే గొంతు ఉండాలి నాకు ఓటేయండి. నేను అడుగుతున్నా తెలంగాణకు ఒక్క మెడికల్ కాలేజ్ అయిపోతే ఈ గొంతు ఎందుకు ప్రశ్నించదు, తెలంగాణకు వచ్చిన ఐటీఐఆర్ రద్దయితే నీ గొంతు ఎందుకు ప్రశ్నించదు, తెలంగాణకు ఒక్క నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ డిజైన్ రాకపోతే ఎందుకు ప్రశ్నించవు, తెలంగాణలో రైల్ కోచ్ ఫ్యాక్టరీ పెడతానని చెప్పి పెట్టకపోతే ఎందుకు ప్రశ్నించవు, తెలంగాణలో బయ్యారంలో ఉక్కు కర్మాగారం ఉక్కు ఫ్యాక్టరీ పెడతాను స్టీల్ ప్లాంట్ పెడతా అని చెప్పి పెట్టకపోతే ఎందుకు ప్రశ్నించవు, ఎందుకు లేవదు నీ గొంతు, ప్రశ్నించే గొంతులు ఎందుకు మూగబోతున్నాయి. ఈ ప్రశ్నించే గొంతులన్నీ కేసీఆర్ గారిని తిట్టడానికి మాత్రం బాగా ప్రశ్నిస్తాయి, కేసీఆర్ గారిని బండబూతులు తిట్టడానికి, కేసీఆర్ గారిని తెల్లారలేస్తే నోటికొచ్చినట్టు మాట్లాడడానికి మాత్రం గొంతులు లేస్తాయి. కానీ మీ మోడీ గారినో అమిత్ షా గారినో కేంద్ర ప్రభుత్వాన్నో మా రాష్ట్రానికి రావాల్సింది ఎందుకు ఇవ్వవు, ట్రైబల్ యూనివర్సిటీ పెడతానన్నావు ఎందుకు పెట్టవు అని అడిగేదానికి మాత్రం ధైర్యం ఉండదు. అందుకే ఇక్కడనేమో ఎగురుతూ ఉంటారు, ఇక్కడనేమో గొంతులు చించుకుంటూ ఉంటారు, ఢిల్లీకి పోతే మళ్ళీ అందరూ కూడా అక్కడ వాళ్ళ ముందు పెద్దవాళ్ళ ముందు వంగి వంగి దండాలు పెట్టే పరిస్థితి. నా విజ్ఞప్తల్లా మీతో ఏమంటే, డోంట్ గెట్ క్యారీడ్ అవే బై రెటోరిక్, పొలిటికల్ రెటోరిక్. ప్లీజ్ థింక్ హూ ఇస్ ద రైట్ క్యాండిడేట్ టు రిప్రజెంట్ యూ ఇన్ దిస్ గ్రాడ్యుయేట్ ఎమ్మెల్సీ ఎలక్షన్. ఈరోజు మేము పంపిన అభ్యర్థి ఎవరు, ఆమె పివి నరసింహారావు గారి డాటర్ కావడం అనేది అడిషనల్ క్వాలిఫికేషన్ ఆమెకి. షీఈస్ అ హైలీ ఎడ్యుకేటెడ్ లేడీ, షీఈస్ అన్ ఎడ్యుకేటర్, షీఈస్ అ టీచర్ లైక్ యూ, షీ టాట్ ఫర్ ఆల్మోస్ట్ 25+ ఇయర్స్. షీఈస్ అ టీచర్ బై ప్రొఫెషన్, షీఈస్ అన్ ఆర్టిస్ట్ బై యునో బై ఇంట్రెస్ట్ ఆర్టిస్ట్, షీఈస్ అ టీచర్, షీఈస్ అన్ ఎడ్యుకేటర్. 35 సంవత్సరాలుగా స్కూల్స్ నడిపారు, ఫార్మసీ కాలేజీలు నడిపారు, ఫైన్ ఆర్ట్స్ యూనివర్సిటీలో పనిచేశారు. పనిచేయడమే కాకుండా ఆమె చేతి నుంచి 100,000 మంది గ్రాడ్యుయేట్స్ పాస్ అవుట్ అయ్యారు. మరి ఆమెకు తెలియదా విద్యారంగం సమస్యల గురించి, ఆమెకి అవగాహన లేదా, అన్ని విషయాలు తెలుసు. అలాంటి వ్యక్తిని మేము ముందు పెడితే దానికి కూడా వారు ఏమేమో చెప్తూ ఉంటారు. ఈరోజు మా మీద పోటీ చేస్తున్న మిత్రుడు బీజేపీ అభ్యర్థి న్యాయవాది, కానీ అన్యాయంగా మాట్లాడుతూ ఉన్నాడు. న్యాయవాదులకు నేనేదో చేసినా అంటాడు. న్యాయవాదులకు ఏం చేసినావయ్యా నీ అంటే, మీరు పెట్టిన 100 కోట్ల అనేది మేము ఇప్పించిన అంటాడు. రాష్ట్ర ప్రభుత్వం లాయర్స్ కోసం పెట్టిన ఒక 100 కోట్ల వెల్ఫేర్ ఫండ్ ఏదైతే ఉందో నేను ఇప్పించిన అంటాడు. మరి అంత గొప్పోడు అయితే మరి నీ కేంద్ర ప్రభుత్వం నుంచి కూడా న్యాయవాదుల కోసం ఒక 10,000 కోట్లు ఇప్పించాలి కదా, మేము చిన్నోళ్ళం, 100 కోట్లు ఇప్పించినోడు నువ్వు అంత గొప్పోడు, మరి నీ కేంద్ర ప్రభుత్వంతో కూడా కొట్లాడి దేశమంతా ఇప్పించాలి కదా, అది చెప్పడు. నా విజ్ఞప్తిలా డోంట్ గెట్ క్యారీడ్ అవే బై పొలిటికల్ రెటరిక్, డోంట్ గెట్ క్యారీడ్ అవే బై ఇల్లాజికల్ ఆర్గ్యుమెంట్స్ బేస్డ్ ఆన్ సెక్టేరియన్ పాలిటిక్స్. తెలంగాణ హ్యాస్ బీన్ అ పీస్ఫుల్ స్టేట్, వీ బీన్ అట్రాక్టింగ్ ఇన్వెస్ట్మెంట్, వీ బీన్ క్రియేటింగ్ ఎంప్లాయ్మెంట్, వీ బీన్ ప్రోగ్రెసింగ్ ర్యాపిడ్లీ ఇన్ స్పైట్ ఆఫ్ నాట్ బీయింగ్ సపోర్టెడ్ బై గవర్నమెంట్ ఆఫ్ ఇండియా. గవర్నమెంట్ ఆఫ్ ఇండియా సపోర్ట్ చేయకపోయినా, వాళ్ళు దుర్మార్గంగా ఆలోచించినా, వాళ్ళు మనకు ప్రోత్సహించకపోయినా, మన రాష్ట్రం పెరుగుతూనే ఉంది, వృద్ధిలో ముందుకు పోతూనే ఉన్నాం. ఇక్కడ అందరం సేఫ్ ఉన్నాం. ఇక్కడ హిందూ ముస్లిం క్రిస్టియన్ సిక్ ఇట్లాంటి తేడాలు లేవు. కలిసి మెలిసి పేదవాడు ఎవరైనా బాగుండాలి అనే ఒక స్ఫూర్తితో శాంతి భద్రతలు పటిష్టంగా ఉండాలి, పటిష్టంగా ఉంటేనే మన పిల్లలకు ఉద్యోగాలు వస్తాయి, పరిశ్రమలు వస్తాయనే ఒక ఆలోచనతో వివేకంతో స్పష్టంగా ఒక ఎజెండాతో పనిచేసుకుంటూ పోతున్నాం. నేల విడిచి సాము చేయకుండా బేసిక్స్, మంచినీళ్లు, రహదారులు, పవర్, ఇరిగేషన్, వ్యవసాయం, వీటి మీద దృష్టి పెట్టి పనిచేస్తూ ఉన్నాం. మరి ఇట్లాంటి ప్రోగ్రెసివ్ గవర్నమెంట్కి ఓటు చేద్దామా, ఇలాంటి ప్రోగ్రెసివ్ గవర్నమెంట్ పెట్టిన ఒక మంచి అభ్యర్థి ఎస్ వాణీదేవి గారికి ఓటు వేద్దామా, లేదా పొలిటికల్ రెటారిక్లో మళ్ళీ ఒకసారి కొట్టుకొని పోయి నాన్ సెన్సికల్ ప్రాపగాండాతో వచ్చే ఇల్లాజికల్ వీటితో వచ్చే రెటారిక్తో వచ్చే వారికి మద్దతు ఇద్దాం, ఆలోచించండి. చివరిగా నేను చేసే విజ్ఞప్తి ఒకటే, శ్రీనివాస్ యాదవ్ గారు చెప్పారు, కేశవరావు గారు చెప్పారు, ఇంకా అందరూ చెప్పారు, ఇక్కడ అందరికీ ఓట్స్ ఉన్నాయా, ఇక్కడ హ్యావ్ యూ ఆల్ ఎన్రోల్డ్ ఇస్ ఓటర్స్ అమంగ్ గ్రాడ్యుయేట్స్, కెన్ యూ ప్లీజ్ రేజ్ హ్యాండ్ ఇఫ్ యూ హెవ్ ఎన్రోల్డ్. థ్యాంక్ యూ, చాలామందికి ఉన్నాయి. మై రిక్వెస్ట్ యూ ఇస్ ఓన్లీ వన్, మీరు 4 రోజులు సెలవులు ఉన్నాయి, శివరాత్రి, తెల్లారి జాగరణ, తెల్లారి హాలిడే, మళ్ళీ సెకండ్ సాటర్డే సండే, మళ్ళీ మీరందరూ శ్రీశైలంకో, వేములవాడకో, గోవాకో మీ పిల్లల్ని తీసుకొని పోయారు. దయచేసి డెమోక్రసీలో పోల్ డే అంటే హాలిడే లాగా విద్యావంతులు చూస్తారు, మీరు ఏమనుకున్నా పర్లేదు,
And let me also say this without mincing words. Same educated lot who do not vote, not just you but all of us including me, who do not vote, who do not participate, are the ones who complain the most. అందరికంటే ఎక్కువ కంప్లైంట్ చేసేది మళ్ళీ సోషల్ మీడియాలో అక్కడ ఇక్కడ మనమే. సాయంత్రం ఇళ్లలో టీవీ పెడతారు, పెట్టగానే న్యూస్ వస్తుంటుంది, అందులో ఎవరో పొలిటికల్ లీడర్ కనబడతాడు, వీడు దొంగ అది మీరే మళ్ళీ అనేది అందరికంటే ముందు. నేనేమన్నా అంటే యూ హ్యావ్ ద రైట్ టు చూజ్ యువర్ పబ్లిక్ రిప్రజెంటేటివ్స్. యూ డోంట్ ఎక్సర్సైజ్ దట్ రైట్ అండ్ దెన్ యూ కాల్ సంబడి ఎల్స్ నేమ్స్. వాట్ ఇస్ ద పాయింట్? ఓన్లీ దోస్ పీపుల్ హూ షో అప్ టు వోట్ కౌంట్, రెస్ట్ ఆఫ్ యూ డోంట్. దట్ ద అన్ఫార్చునేట్ రియాలిటీ ఆఫ్ డెమోక్రసీ. మంచి వాళ్ళు లేరు అని మీరే అంటూ ఇంకెవరో మాకు ఇష్టం లేనివాడు ఎలక్ట్ అయ్యాడని బాధపడి ఆల్రెడీ రోజు పోలింగ్ డే రోజు మాత్రం ఇంట్లో పండుకొని ఏం లాభం తర్వాత చేతులు కాలిన తర్వాత ఆకులు పట్టుకుంటే? నా విజ్ఞప్తి అందుకే మీ అందరితో కూడా ఏమంటే, ఇఫ్ యూ బిలీవ్ దట్ వాణీదేవి గారు అండ్ కేసీఆర్ గారు అండర్ దేర్ లీడర్షిప్ కెన్ కాంట్రిబ్యూట్ టు సాల్వింగ్ ద ప్రాబ్లమ్స్ ఆఫ్ గ్రాడ్యుయేట్స్ అండ్ ఎడ్యుకేటెడ్, తప్పకుండా దయచేసి 14th నాడు వచ్చే సండే నాడు బయటికి రండి. ఫస్ట్ ప్రయారిటీ ఓట్ అండ్ ఓన్లీ ప్రయారిటీ ఓట్ దయచేసి సీరియల్ నెంబర్ 4 ఉన్నది వాణీదేవి గారిది, కైండ్లీ ఓట్ ఫర్ హర్. అండ్ దిస్ ఈజ్ డిఫరెంట్ ఎలక్షన్, యూ కాంట్ చెక్ అ బాక్స్, యూ కాంట్ స్టాంప్, యూ కాంట్ పుట్ యువర్ స్టాంప్, యూ హ్యావ్ టు రైట్ వన్, న్యూమెరికల్ వన్ మాత్రమే రాయాలి. అది రాయకపోతే ఓట్ చెల్లదు. కాబట్టి దయచేసి అందరూ కూడా ఆన్ ద 14th ఆఫ్ దిస్ మంత్ ప్లీజ్ సపోర్ట్ అవర్ క్యాండిడేట్. మేక్ షూర్ వాణీదేవి గారు goes to the council with a huge majority. Once again, thank you all for this wonderful opportunity. Vote of thanks by Sushil Kumar, secretary of the organization and also is the director for the Pallavi Model School, Bodupal. A very good afternoon, everyone. I deem it my proud privilege to propose the vote of thanks. Indeed, it is a joyous occasion for us edupreneurs to be a part of this wonderful congregation of graduates and Telangana Private Colleges and Schools Management and Staff Welfare Association. We are grateful to Honorable Minister KTR Garu for gracing the occasion and addressing all the members present despite his busy schedule. Sir, I would like to assert here once again that you would always remain a role model for the young students of Telangana State. I would also like to thank Sri K. Keshavarao Garu, Member of Parliament, Sri Talasani Srinivas Yadav Garu, Honorable Minister for Animal Husbandry, Fisheries and Cinematography, Government of Telangana, and Mr. P. L. Srinivas Garu. Subscribe to our channel by clicking the subscribe button. Click the bell button and enjoy the latest uploads from our channel.